Phliêng khlẹ mùi mê dàng khlăng ban bóng cao chỉ tục sau thamay nơi khnông đồng bọn Gaza. Khả nạn đài môn ưu thua rô bọ ông ca xa hạ bởi chú chết bóng hành ca bùi bà rôm dàng khlăng. Chúng vinh sản ập hiếp sau cập hiếp căn tài dạp dớn nơi khnông đồng bọn Gaza. Sở bè miên ca tùm lẹ cổ bay rô bọ Israel nâng ca bởi dụt khnia chi mùi nâng cổng Hamas. ការិយាល័យសម្របសម្រួលកិច្ចការមនុស្សធម៌របស់អង្គការសហប្រជាជាតិបញ្ជាក់ថាតំបន់ជាច្រើនត្រូវបានជន់លិចធ្វើឲ្យកាន់តែមានការលំបាកដល់ប្រជាជនប៉ាឡេស្ទីនក្នុងការផ្លាស់ទីលំនៅនេះបើយោងតាមការចុះផ្សាយនៅលើគេហទំព័រ ភៀកខាងត្បូងនៃតំបន់ហ្គាហ្សាមានមនុស្សមួយចំនួនធំរស់នៅក្រៅផ្ទះប្រឈមទៅនឹងអាកាសធាតុឬនៅក្នុងជំរកបណ្ដោះអាសន្នការិយាល័យសម្របសម្រួលកិច្ចការមនុស្សធម៌របស់អង្គការសហប្រជាជាតិបន្តថានៅក្នុងទីជំរកគឺមានមនុស្សចងៀតទឹកស្អុយមិនអាចគ្រប់គ្រងបានគួបផ្សំទៅនឹងការជន់លិចនិងការកកកុញនៃកាកសំណល់មានសត្វល្អិតមូសនិងកណ្ដុរដែលបង្កហានិភ័យនៃការរីករាលដាលនៃជំងឺ កាលពីដើមសប្តាហ៍នេះអាជ្ញាធរសុខភាពតំបន់ហ្គាហ្សាបាននិយាយថាពួកគេបានចងក្រងឯកសារចំនួន3សែន60,000ករណីនៃជំងឺឆ្លងនៅក្នុងជំរកហើយចំនួនពិតប្រាកដអាចខ្ពស់ជាងនេះទន្ទឹមនឹងនោះផងដែរកាលពីថ្ងៃពុធដៃគូមនុស្សធម៌ផ្ដល់ទឹកអនាម័យដល់ប្រជាជននៅតំបន់ហ្គាហ្សាបានរាយការណ៍ពីតម្រូវការបន្ទាន់សម្រាប់សម្ភារៈសំណង់ដើម្បីជួសជុលបំពង់ទឹកដែលរងការខូចខាត អង្គការសម្របសម្រួលកិច្ចការមនុស្សធម៌របស់អង្គការសហប្រជាជាតិបាននិយាយថាអសមត្ថភាពក្នុងការផ្តល់ការជួសជុលអាចបណ្តាលឲ្យទឹកត្រូវបានកាត់ផ្តាច់ពីតំបន់មួយទៅតំបន់មួយនៅភាគខាងត្បូងនៃតំបន់ហ្គាហ្សាមន្ទីរពេទ្យកាមែលអាត់វ៉ាននៅទីក្រុងប៊ីតលាហ៊ីយ៉ាភាគខាងជើងនៃតំបន់ហ្គាហ្សាត្រូវបានវាយឆ្មក់ដោយកងទ័ពអ៊ីស្រាអែលកាលពីថ្ងៃពុធសម្រាប់ពីថ្ងៃជាប់ៗគ្នាខណៈដែលការិយាល័យសម្របសម្រួលកិច្ច
ក្រសួងការពារជាតិអ៊ីស្រាអែលនៅពុំទាន់បានធ្វើសេចក្តីអត្ថាធិប្បាយណាមួយនៅឡើយទេ។តើ
lục nè trong ban cùng ruộng đầy lô chấm cá đại mình cọp đam tôn cháo thêm chẳng chui rô chấm nố chun lục nè chỉ riêng rô rồi đấy rồi dẹp về pram chăn bình đại rồi tế cùng hồn má cả lên sôm nay nón cùng ruộng rồi dẹp farm chấm cá chế ông bông lướt đại miền phố chỉ lô chấm cá chế ông bông lướt khăn ông tùng hồng tối thống khăn đại chấm này lôi tình đầy tai mà đón lục nè nâng tụ ban cầm sứt nè lưỡi đấy miền đâm nắm chế ông bông lướt sáp pizza thiên nhiên lực cả thai toam chun tam và chế cái test tăng đa nón chính hai nước pe đại ban phật phái khang cùng hồn miền công tra tụ tình với tiếng on được nông đồng lại bị xét, xâm nhập nón tranh từ protein nâng protein chế đại cú chỉ trăm sinh tiết phong đài nơi trăm ấy tiết, rung khné chỉ mùi nâng cầm hồn má cả lên là bảy cả xếp hoặc mài, tôm nẹt tôm nón một lời nít cầm rong đầy lôi chấm cá còn miền cá bong rung lục phong đài chỉ mùi nâng cá prạ xôn phịa rồi. សាលារៀនដារុលគូអានឯកទេសអប់រំប្រកបទៅដោយគុណភាពផ្នែកជំនាញភាសាអារ៉ាប់ទន្ទឹងចាំមាត់និងកសាងធនធានមនុស្សឲ្យក្លាយជាអ្នកដឹកនាំ